BGM! Hey BGM! సో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి మన గోండి BGM ఓల్డ్ సాంగ్ సూపర్ వచ్చింది. వీడియో చూసారు కదా, వీడియో ఎక్సలెంట్ ఉంది. వీడియో అందరికీ నచ్చింది అని అనుకుంటున్నా. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇంకా మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. నేను మ్యూట్లో పెట్టిన సాంగ్ని ఫుల్ సాంగ్తో చూడాలి అంటే తప్పకుండా టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్ కావచ్చు, మీ ఫొటోస్ కావచ్చు, ఏదైనా ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా సాయి పల్లవి ఫోటో యాడ్ చేస్తూ చూపిస్తున్నాను ఫ్రెండ్స్. సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ఇప్పుడు సేమ్ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చిన్న సైజ్ ఒకటి, పెద్ద సైజ్ ఒకటి, కంటిన్యూగా లాస్ట్ వరకు ఇలాగే ఉంటుంది. కంప్లీట్గా యాడ్ చేసుకోండి మొత్తం ఫొటోస్ని. సో ఇలా చిన్న సైజు ఒక ఫోటో ఉంటుంది, పెద్ద సైజు ఒక ఫోటో ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్ అయ్యే వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో సో ఫ్రెండ్స్, మొత్తం కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఈ విధంగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే ఫ్రెండ్స్, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో వదిలేసి ఇంకా ఇప్పుడు 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో చిన్న సైజ్ ఫొటోస్ మాత్రమే యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. లాస్ట్ అంటే మధ్యలోనే ఉంటుంది. సో చిన్న చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటిని మాత్రమే యాడ్ చేసుకోండి. ఒకసారి 2 ఫొటోస్ వస్తాయి, ఒకసారి ఒక ఫోటో వస్తుంది. సో లాస్ట్ ఈ ఫోటో వరకు 9 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఉందిగా, సెకండ్ ఫోటోని పేస్ట్ చేసుకోండి. సో సెకండ్ ఫోటో పేస్ట్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఇప్పుడు 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఇప్పుడు ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో కంప్లీట్గా సేమ్ ఉంటుంది. ఇలాగే ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇప్పుడు 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోండి. సో సింపుల్ ఇక్కడ వరకు. సో ఇక్కడ నుంచి వేరే ఎఫెక్ట్ వస్తుంది. సో ఇక్కడ 10 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. సో పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 11 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ స్టైల్
పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. పేస్ట్ టైల్ చేసుకోవడమే సింపుల్. ఇలా లాస్ట్ 15 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.